ప్రైజ్ ది లార్డ్. యేసయ్య నామములో మీ అందరికీ శుభాలు తెలియపరుస్తూ ఉన్నాం. అది ఒక్కసారి నందని ప్రేమపూర్వకంగా ఈ యొక్క వావ్ ప్రోగ్రామ్కి ఆహ్వానిస్తూ ఉన్నాం. ప్రేమ దేవుని బిడ్డారా, ఈ అనుదిన వాగ్దాన ప్రోగ్రామ్ని వీక్షిస్తున్న మీ అందరికీ ప్రభుని యేసుక్రీస్తు నామములో శుభాలు తెలియపరుస్తూ ఉన్నాం. మీరందరూ క్షేమంగా సురక్షితంగా ఉండాలని, ఇంకా ఈ ప్రోగ్రాం ద్వారా మీరు బలపరచబడి యేసయ్యకి దగ్గరగా జీవించాలని కోరుతూ ఉన్నాం. కొద్ది నిమిషాలు దేవుడు మనతో మాట్లాడే మాటలను పరిశుద్ధ గ్రంథంలో నుంచి మనం ధ్యానం చేద్దాం. ఈరోజు 40వ అధ్యాయం, కీర్తనలు 40వ అధ్యాయం మొదటి వచనాన్ని మనం ధ్యానాంశముగా కొద్ది నిమిషాలు ధ్యానం చేద్దాం. 40వ అధ్యాయము మొదటి వచనాన్ని మనం చూద్దాం. యెహోవా కొరకు నేను సహనముతో కనిపెట్టుకొంటిని, ఆయన నాకు చెవియొగ్గి నా మొర ఆలకించెను. ప్రేమ దేవుని బిడ్డలారా, దావీదు యొక్క కీర్తనగా ఈ యొక్క కీర్తన మనం చూస్తూ ఉన్నాం. ఆయన మాట్లాడుతూ దేవునితో ఉన్న సత్సంబంధం నిమిత్తముగా, దేవునితో ఉన్న తనకున్న సహవాసాన్ని గురించి ఆయన మాట్లాడుతూ చెప్తూ ఉన్నాడు. యెహోవా కొరకు నేను సహనంతో కనిపెట్టుకొంటిని, ఆయన నాకు చెవియొగ్గి నా మొర ఆలకించెను. ప్రేమ దేవుని బిడ్డలారా, దేవునితో సహవాసం కలిగి ఉండే వారికి సహనము చాలా ప్రాముఖ్యం. దేవునికి మొరపెట్టే వారికి సహనము చాలా ప్రాముఖ్యం. దేవుని నుంచి ఒక కార్యాన్ని మనం ఆశిస్తూ ఉన్నప్పుడు ఆ కార్యములో మనకు సహనము చాలా ప్రాముఖ్యం. దేవుని బిడ్డారా, చాలా మందికి ఈ రోజుల్లో మనం గమనించినట్లయితే సహనము, ఓర్పు అనేది మనకు చాలా తక్కువగా కనబడుతూ ఉంది. చాలా మందికి ఓపిక లేదు. వెంటనే కార్యాలు జరిగిపోవాలి, వెంటనే దేవుడు మాకు సమాధానం ఇవ్వాలి, వెంటనే జవాబులు ఇవ్వాలి, వెంటనే ఏదో చెయ్యాలి దేవుడు అనే ఒక తొందరపాటు క్రైస్తవులుగా మారిపోతూ ఉన్నారు. కానీ ఈరోజు దేవుడు మనతో మాట్లాడుతున్న మాట, ఇక్కడ దావీదు చెప్తున్న మాటను మనం గమనించినట్లయితే, యెహోవా కొరకు నేను సహనముతో కనిపెట్టుకుంటుని. ఈరోజు కనిపెడుతున్న నీవు, దేవుని కొరకు కనిపెడుతున్న నీవు, సహనము మనలో ఉందా? సమాధానం మనలో ఉందా? ఓపిక మనలో ఉందా? ఒక్కసారి ఆలోచించుదాం ప్రియమైన బిడ్డారా. చాలా మంది మనం చూస్తే ఏదైనా ఒక అద్భుతం కొరకు ప్రార్థన చేయమంటారు, ఏదైనా ఆశ్చర్య కార్యాన్ని గురించి ప్రార్థన చేయమంటారు, ఇలా ఎన్నో విషయాల గురించి ప్రార్థన చేయమంటారు. ప్రార్థన చేసి ఆమేన్ అనగానే దేవుడు ఏం చెప్పాడు అని అడుగుతూ ఉంటారు. అంటే వాళ్ళలో ఆ యొక్క సహనము కానీ ఓపిక కానీ లేదు. వెంటనే ఏదైనా దేవుడు చెప్పాలి, వెంటనే ఏదైనా ఒకటి జరగాలి, వెంటనే మాకు సమాధానం కావాలి, వెంటనే దేవుడు ఏదైనా ఒకటి మాకు జవాబుని ఇవ్వాలి అని మరి ఎదురు చూస్తూ ఉంటారు వాళ్ళు. కానీ ప్రియమైన దేవుని బిడ్డారా, అలాంటి వైఖరి అన్ని పరిస్థితులలో, అన్ని సందర్భాల్లో పనిచేయదు. ప్రియమైన దేవుని బిడ్డారా, దేవుని కొరకు ఎదురు చూచేవారు, దేవుని కొరకు కనిపెట్టేవారు, సహనముతో నేను కనిపెట్టుకొంటిని, ఆయన నాకు చెవియొగ్గి నా మొర ఆలకించెను. మనం ఎప్పుడైతే సహనముతో దేవుని సన్నిధిలో మొర పెడతామో ఆయన మన మొర వింటాడు. ప్రైజ్ ది లార్డ్. ఆయన మనకు జవాబునిచ్చేవాడై ఉన్నాడు. ఈరోజు ప్రియమైన దేవుని బిడ్డారా, దేవుని సన్నిధిలో కనిపెట్టే సహనము నీలో ఉండాలి. దేవుని కొరకు ఎదురు చూచే సహనం నీకు ఉండాలి. దేవుని సన్నిధిలో మొరపెట్టే సహనం మనకు ఉండాలి. దేవుని సన్నిధిలో వెయిట్ చేసే ఒక తత్వము క్రైస్తవుల్లో ఉండాలి. ప్రతి క్రైస్తవుల్లో ఉండాలి. సహనము లేకపోతే మన జీవితంలో దేవుని కార్యాలు మనం చూడలేము. ప్రియమైన దేవుని బిడ్డారా, ఓపిక చాలా ప్రాముఖ్యం, సహనము చాలా ప్రాముఖ్యం. కాబట్టి ఈ ఉదయకాల సమయమందు నీవు నేను ఓపిక కలిగి ముందుకు వెళ్దాం. ఈరోజు ఈ నూతన దినమందు, ఈ యొక్క మంచి దీవెనకరమైన దినమందు ప్రభు సన్నిధిలో సహనముతో మనం ముందుకు వెళ్దాం. ఒకవేళ సహనం లేని వ్యక్తివైతే ఈరోజే ప్రభు యొక్క శక్తిని బలం అడుగు. ప్రభు, నాకు ఓపిక కావాలయ్యా, నాకు సహనం కావాలయ్యా అని అడుగు. ప్రభు ఖచ్చితంగా నీ జీవితంలో కార్యం చేస్తాడు. ప్రార్థన చేద్దాం, తలలు వంచుదాం. మహాగరుడా, మంచివాడా, నీకు వందనాలు. మా జీవితంలో మంచి మాత్రమే చేసేవాడవు నీవు తండ్రి. ఈ ప్రోగ్రామ్ నేను ప్రభు వీక్షిస్తున్న ప్రతి బిడ్డను దీవించండి, ఆశీర్వదించండి. నేను ప్రభా ఓపికతో, సహనముతో నీ సన్నిధిలో కనిపెట్టుకునే కృపను మా అందరికి మీరు దయచేయమని అడుగుతూ ఉన్నాం. ఎవరెవరైతే ఈ ప్రోగ్రాంను వీక్షిస్తున్నారో వారి కుటుంబాలను మీరు దీవించండి. దావీదు అంటున్నాడు, అయ్యా యెహోవా కొరకు నేను సహనముతో కనిపెట్టుకుంటున్నాను, ఆయన మొర ఆలకించి నా యొక్క తండ్రి నా మొరకు ఆయన సమాధానం ఇచ్చాను, ఆయన విని ఉన్నాడు, ఆయన చెవియొగ్గాను అనే మాటను మేము చూసి ఉన్నాం. ప్రభువా, ప్రతి ఒక్కరికి ఓపికతో నేను ప్రభు నీ సన్నిధిలో గడిపే కృపను మీరు దయచేసి నడిపించమని యేసు క్రీస్తు నామములో అడివేడుకొంచున్నాం తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. అందరికీ ప్రైజ్ ది లార్డ్ అండి. అందరికీ ప్రైజ్ ది లార్డ్.
ఈ దినమంతయు ప్రభు సన్నిధి మనకు మన కుటుంబాలకు తోడుగా ఉండి నడిపించును గాక. ఆమేన్. గాడ్ బ్లెస్ యు.